정글의 임금님. 공부 같은 건 정말 싫다 싫어. 만화가 보고 싶다. 공부가 없는 나라로 가고 싶어. 이 나라에서 태어나는 게 아니었는데. 사자의 울음소리가 들리는데? 지금 아프리카 정글에는 많은 종류의 동물들이 살고 있습니다. 이야, 아프리카는 아주 재미있겠는걸? 그런 말 마라. 갈 데가 못 되는 곳이야. 아프리카라? 그렇지, 아프리카에 가봐야지. 아프리카라. 우와. 쓸데없는 소리 하지 말고 공부나 해. 공부 못하면 아빠처럼 되는 거 몰라? 그래, 아빠처럼. 아니, 무슨 소리를 하는 거야? 공부 같은 건 꺼져버려라. 가기로 했으면 빨리 서둘러야지. 너무 기운아 떨면 안 돼. 들킨단 말이야. 버릇하으니 나타. 아니 똘이 아니냐. 이번엔 무슨 일 때문이지 너? 아프리카에 가게 준비해도. 네? 아프리카 그건 안 돼. 사람 잡아먹는 식인종하고 사자들이 득실거리는 곳인데 말이야. 그러니까 재밌잖아. 빨리 융단을 준비해줘. 그건 할 수 없어요. 지금 융단을 뜯어고쳐서 꼬매고 있는 중이란 말이에요. 조금 뜯어진 것 같고 뭘 그래. 빨리 가야 돼. 싫어. 난 아프리카 같은 데는 가고 싶지 않단 말이야. 제발 가지 말라 그래. 똘아, 우리 제발 그만 돌아가자. 시끄러워. 나는 주인님이란 말이야. 투덜거리지 말고 속력이나 더 내. 뭐 속력을 더 내라고? 만세! 아프리카에 도착했다. 야호! 정글이구나. 와, 동물들이 있다. TV에서 본 거하고 똑같은 걸. 멋있다. 멋진 코끼리다. 알라딘, 조금 더 밑으로 가보자. 정말 아무 일 없겠습니까? 야호! 슬슬 재밌어지는 걸. 아이고, 이거 떨어지나 보다. 아이고, 떨어져나왔다. 아이고. 아이고, 창피해라, 이거. 아이고. 하늘에서 떨어진 악마다. 야호! 또라, 이제 우리 어떻게 되는 건지. 어떤 방법이라도 좋으니까 빨리 좀 구해줘. 글쎄 그 마법의 주머니를 아까 떨어뜨렸나 봐. 그럴 수가. 그렇다면 이유를 말할 수밖에. 여러분, 우리들은 나쁜 사람들이 아닙니다. 너희들은 나쁜 인간이 아니라고 하신다 메롱. 잘됐다. 역시 말하니까 알아듣는 것 같아. 나쁘다. 나쁜 인간이 아니고 악마라고 하신다 메롱. 우리들은 악마를 실험으로 모두 죽이겠다. 그렇겠지. 저런 토인들은 TV에서 못 봤단 말이야. 엄마 아빠 살려줘요. 난 죽게 싫단 말이야. 이제 정말 최후의 순간이 왔나 보다. 이러면 안 된단 말이야. 시작해라. 이것이 정말 저승이란 말인가? 아니, 목숨을 구한 것 같은데. 산 넘어 산이라니까. 엄마야. 이건 막 재채기가 막 나오려고 하는 걸. 아이고, 예.
예, 이제 괜찮아졌겠지? 괜찮아지다니. 빨리 하지 않으면 토이들이 또 올 거야. 빨리 해. 아, 재촉하지 말아요. 떨려서 안 된단 말이에요. 아이고, 이제 끝장이다. 아, 신님이시여. 아이, 신이라고? 그 식인 사자를 보기 좋게 쫓아버리다니 당신이야말로 이 도마도마족의 수호신이십니다. 부탁이오니 이곳에 계십시오, 제발. 하자, 아프리카가 이렇게 좋은 곳이라니. 아, 저는 추장 딸인 모타바입니다. 부탁이 오니 있어주세요. 야, 이 진짜 언제까지? 해요. 아, 치, 알라딘 녀석만 신이 났잖아. 알라딘도 치 거기에 놀아나다니. 또랴. 가지 마요. 제기랄 이렇게 된 바에는 먹어치우는 게 남는 거다. 난 하인인데 그렇게 먹어치우다니 바라셨구나. 이걸 그냥 나는 신의 주인님이란 말이다. 마법 주머니가 없어서 그건 안 됩니다. 하지만 융단이 남아있잖아. 융단을 타고 도망쳐 나가자, 알라딘. 난 싫은걸? 하지만 이 신님이 아니라는 게 들통나면 큰일이잖아. 무엇보다도 그 사자가 또 나타나기라도 한다면. 싫단 말이야. 난 여기 있고 싶단 말이에요. 제기랄 토인들이 신으로 죽여 세우니까 그러는 거지. 토인 녀석들은 바보. 난 무섭단 말이야. 큰일 났다. 큰일 났어. 큰일이다. 큰일이다. 큰일이야. 큰일이야. 큰일이다. 이거 뭐라고? 아이, 추장딸이 사자에게 몰려갔다고? 신님, 추장 따님을 구해주십시오. 신님이여 부탁입니다. 신님이여 부탁입니다. 부탁. 아, 지금 이게 거짓말은 아니겠지? 이런 일이 있을 줄 알았다니까. 이번에야말로 딸을 잡아간 식인 사자를 때려잡을 때가 온 것이다. 이번엔 우리 신님이 지켜주실 것이다. 이거 어제 도망쳤으면 좋았을 걸 이제 그랬다. 늦었어. 저쪽에 바위 뒤에서 나타날 겁니다. 그래요, 알았어요. 야! 살려줘요! 우리 딸이 살아있었구나. 신이시여 구해주시옵소서. 저 대포가 있었죠? 이건 장난감이잖아. 신님 부탁입니다. 제발이요. 마법 주머니만 있었다면은. 그렇지. 융단이 있었지. 됐어. 주당은 이곳에 함정을 파놓고 있어. 가자. 알았습니다요. 믿음직도 해라 못져. 야! 이야, 여기다, 여기! 에? 때는 이때다. 못타봐, 빨리빨리. 못타봐, 정신 차리라니까. 들켰다. 으아, 살려줘요. 살았다. 알라딘 아니 신님 덕분이다. 여기가 함정이다. 아빠다. 좋아, 저쪽까지 몰고 가보자. 여기다, 여기야. 우리 편이 만든 함정 속에 빠져버리다니. 사자가 이 속으로 들어오는 날이면 이 영화는 끝나는 거야. 어떻게 하면 좋아요? 무슨 좋은 시가 없겠어요? 이 주머니는 오늘 아침에 주셨어. 내 주머니 아니야. 이야, 이것만 있으면 우리가 이겼다. 알라딘이 아니고 신님 빨리 해요. 아, 염려 마시라고요. 쏴라. 몇 번씩
일찍이나 정말 감사합니다, 신님이시여. 신님을 위해 성대하게 축제를 벌이자. 아프리카 정말 좋은 곳이라니까. 신님 정말 멋있어요. 계속 여기서 사세요. 네. 그럼 언제까지나 있을 거야. 해봐요. 아, 제기라 난 언제나 뒷전이잖아. 그렇지. 이봐, 내가 진짜 신인이라는 걸 몰라. 너 인기를 얻으려고 또 그런 농담을 하는 거지, 이 멍청아 바보야. 거짓말이 아니라니까. 저 신을 내 마음대로 나타났다 없었다 할 수 있다니까. 안녕. 어때? 내 말이 맞지? 토인들이 어쩔 줄을 모르는군. 이제 신님하고 몰려오겠지? 아무래도 토인들은 신이라면 깜빡 죽으니까. 우리 신님을 없앤 나쁜 녀석. 신님의 원수를 갚겠다. 잠깐만 기다려요. 역시 공부를 하고 있는 건데 아프리카라면 이젠 보기도 싫다. 살려줘! 거기 서라! 거기 서라! 난 신님으로 아프리카에서 계속 있고 싶었는데 또리가 억지로 재채기를 해서 도라미 타불이 돼버렸죠. 저 말이죠. 난 정말 이렇게 살아야 하나요?